เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศโมงแลงนะ 14 นาฬิกา จนถึง 16 นาฬิกา จนถึง 17 นาฬิกา และถ้าเป๋นวันอังคาร ตี 4 จนถึง 7 โมงแม่เจ๊า นั้นแสดงบรรยากาศยามเย็นแล้วก็ใกล้ตี้จะถึงช่วงฝนจะตกลงแล้ว บ่ฮู้ว่าตี้อื่นตี้ไก๋เป๋นอย่างใดพ่องนะ ตี้ลำปาง แต่วันนี้ก็ตกประมาณสักเกิ่งชั่วโมงท่านผู้ฟัง แล้วก็วันนี้ประมาณสัก 5 โมงแม่แลงเนี่ย เห็นอุตุนิยมวิทยาเปิ้นบอกว่า ประมาณสัก 5 โมงแลงก็จะมีฝนอยู่ประมาณสัก 40 เปอร์เซ็นต์ ก็มีความเป๋นไปได้อยู่ท่านผู้ฟัง เพราะว่ามันฮ้อนมันอวมมาหลายวัน แล้วก็ปลายๆ ช่วงเดือนเมษานี่ก็ใกล้เข้าสู่ฤดูตี้มันเป๋นฤดูปกติคือฤดูฝน อากาศก็จะเริ่มคลี่คลาย ปี๋นี้แล้งจัดแต๊ๆ ท่านผู้ฟัง วิกฤตหลายเรื่องเนาะ บ่ว่าจะเป๋นเรื่องสิ่งแวดล้อม สภาพอากาศ เพาะปลูกอะหยังต่างๆ นี่เป๋นอิดเป๋นเหนื่อย เรื่องของสุขภาพ การแพร่ระบาดของโรคโควิด-19 ก็มารุมเร้า ปัญหาเรื่องเศรษฐกิจนะ ค่อนข้างตี้จะหนักสุด หลายอย่างขายก็บ่ค่อยออก ครัวก็แปง อันตี้ถูกก็ดีอย่างนึ่งก็คือน้ำมันนะ การใจ๊ชีวิตก็ลำบาก เพราะว่าต้องป้องกั๋นโรค ซึ่งภาวะเหล่านี้มันทำหื้อเกิดความทุกข์ มันทำหื้อเกิดความเครียดกับคนหลายๆ คนตี้บ่ได้เฮียนฮู้ธรรมะ อาจจะเป๋นข้อกังวลใจ๋ของหลายคนตี้ทำหื้อเกิดภาวะความเครียด นำไปสู่การฆ่าตั๋วต๋าย การทำร้ายตั๋วเอง ทำลายสังคม เพราะฉะนั้นวันนี้ท่านผู้ฟัง รายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ก็จะขอเอานะ สิ่งตี้เฮาจะต้องขอบคุณประมาณสัก 10 สิ่ง เป๋นธรรมะตี้จะมาเตือนอกเตือนใจ๋ เป๋นธรรมะตี้จะมาหื้อกำลังอกกำลังใจ๋กับท่านผู้ฟังตังหลายได้ฟังกั๋นตวย ระหว่างตี้จัดไปมีฝน เสียงฝนเสียงลม อันนั้นบ่ต้องตกใจ๋นะท่านผู้ฟังเน่อ เพราะว่าอยู่ในศาลา แล้วก็ต๋อนนี้ฮ้อนพอสมควรนะ กลางคืนก็ฮ้อน แต่ก็ยังได้อะ ต้องอยู่กับมัน ต้องเรียนรู้ตี้จะอยู่กับมัน ต้องปรับตั๋วเองนะฮะ รายการนี้ท่านผู้ฟังออกอากาศหลายช่องทางเนาะ อันดับแรกออกอากาศผ่านตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดพระบรมธาตุดอยสุเทพ แถมอันนึ่งออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด แถมอันนึ่งออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็ออกอากาศตางคลื่นวิทยุของวัดฝายหิน แถมอันนึ่งเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ และสุดท้ายท่านผู้ฟังบันทึกเสียงไว้ เอาไปลงไว้ในเฟซบุ๊กของอาตมาภาพ คือพระสาธิต ธีระปัญโญ และเฟซบุ๊กของสถาบันธรรมาภิวัตน์ รวมไปจนถึงช่องยูทูบนะ ของพระสาธิต ธีระปัญโญ ท่านผู้ฟังตี้ติดต๋ามรับฟังอยู่สามารถไปทบทวนนะ ไปฟังทีหลัง ไปฟังตวยก้น ไปฟังแถมใหม่ก็ได้ หรือจะไป เปิ้นฮ้องว่าคัดลอกหรือว่าก๊อปปี้ส่งแชร์หื้อกับลูกกับหลาน หื้อกับญาติธรรม ได้ฟังสิ่งดีๆ เหล่านี้ได้ในเพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ แล้วก็ในเฟซบุ๊กพระสาธิต ธีระปัญโญ สาธุชนท่านผู้ฟัง อย่างตี้อาตมาภาพบอก ท่ามกลางความเป๋นปัญหาของโลกและสังคมหลายเรื่องหลายอย่าง แต่ว่าเฮาบ่อาจตี้จะหนีป๊นปัญหาเหล่านั้นตี้มันเกิดขึ้นได้ เพราะว่าเฮาก็อยู่บนโลกนี้นะ หนีไปตี้ไหนก็ตึงหนีบ่ป๊น ทุกตี้มีปัญหาหมด จะบ่มีปัญหาก็ต่อเมื่อเฮาเข้าใจ๋มัน ปัญหามันเป๋นสิ่งนึ่งตี้ทำหื้อเกิดความตุ๊กข์ท่านผู้ฟัง แต่ พระพุทธเจ้าได้ตรัสไว้เป๋นหลักก๋านของพุทธศาสนาว่า ความตุ๊กข์นั้นน่ะมันมีไว้สำหรับหัน บ่ใจ้มีไว้สำหรับเป๋น วิธีก๋านปฏิบัติต่อทุกข์ในพระพุทธศาสนาเนี่ย มีวิธีก๋านตี้แตกต่าง หรือว่าจ๋ำเพาะกว่าศาสนาอื่นๆ นะ ศาสนาอื่นนี่เปิ้นพยายามจะกลบเกลื่อนตุ๊กข์สร้างสุขนี่เนาะ แต่พุทธศาสนานี่ครับ เพียงแต่ลดทุกข์นะ ทำความเข้าใจ๋กับทุกข์ ความสุขก็จะเพิ่มขึ้น บ่จ๋ำเป๋นต้องวิ่งไปหาความสุข ไม่จำเป็นต้องสร้างความสุข เพียงแต่เฮาลดทุกข์ ดับทุกข์ ความสุขก็จะเกิดขึ้น เหมือนกับไฟตี้มันลุกโชนอยู่ ถ้าดับไฟลงปุ๊บ ความฮ้อนก็จะหมดไป สว่างมา มืดไป ดีมา ชั่วไป นะ อันนี้เป๋นหลักก๋านของพุทธศาสนา แต่ว่าท่านผู้ฟัง วิธีก๋านปฏิบัติต่อความตุ๊กข์ในทางพุทธศาสนาเนี่ย พุทธเจ้าใจ๊กำว่าปริญญายะ นะ ปริญญายะ ปริญญา แปลว่ารู้ หลายคนตี้เปิ้นไปฮับปริญญา ฮับปริญญากั๋นเนี่ย ก็คือฮับใบความรู้ แสดงว่าตุ๊กข์นั้นเอามีไว้สำหรับฮู้ ฮู้อย่างไร ก็ฮู้ว่ามันเป๋นตุ๊กข์ ฮู้ว่าตุ๊กข์นั้นเกิดขึ้น ฮู้ว่าตุ๊กข์นั้นตั้งอยู่ ฮู้ว่าตุ๊กข์นั้นดับไป นี่คือปริญญายะ คือก๋านเข้าไปฮู้ตุ๊กข์ของพระพุทธศาสนา หนึ่ง ฮู้ว่ามันเป๋นตุ๊กข์ แล้วก็ฮู้ว่าตุ๊กข์นั้นมันเป๋นสัจธรรม เป๋นสิ่งตี้กู้อยู่กับชีวิตของมนุษย์ แล้วก็ตุ๊กข์นั้นก็ตั้งอยู่ในกฎของสัจธรรมตี้ว่าเกิดขึ้นเป๋นธรรมดา ตั้งอยู่เป๋นธรรมดา ดับไปเป๋นธรรมดา อ๋อ เดี๋ยวมันก็ดับไป เดี๋ยวมันก็หมดไป เดี๋ยวมันก็เสี้ยงไป นี่เป๋นสัจธรรมของความตุ๊กข์นี่เนาะ โดยภาวะอย่างอี้เนี่ย เฮาก็จะบ่ตุ๊กข์มาก เพราะว่าเฮาฮู้ว่า เออ ตุ๊กข์มันผ่านไป มันก็ตึงแต๊ท่านผู้ฟัง บ่มีใผในโลกนี้เลยตี้เกิดมาแล้วจะตุ๊กข์ตลอดชีวิต ตั้งแต่น้อย พดใหญ่ พดเฒ่า พดต๋าย สุขทุกข์คละเคล้านะ สับเปลี่ยนหมุนเวียนกั๋นไป เหมือนกับพระอาทิตย์ขึ้น แล้วก็พระอาทิตย์ลง เหมือนกลางวัน เหมือนกลางคืน อันนั้นอย่างเดียวกั๋น เพราะฉะนั้นท่านผู้ฟัง เวลาตุ๊กข์เกิดขึ้นก็ เออ เดี๋ยวมันก็ตึงดับไป มันเป๋นสัจธรรม อันนี้คือทุกขปริญญายะ ตุ๊กข์มันเกิดขึ้นลูก ตุ๊กข์มันตั้งอยู่ลูก ตุ๊กข์มันดับไปหรอกนะ อันนั้นต้องอดทน ก๋านอดทนนี่ก็จะปาหื้อเฮาก้าวพ้นข้ามผ่านความตุ๊กข์เหล่านั้นได้ ทีนี้ท่านผู้ฟัง มาดู 10 อย่างตี้เฮาจะต้องขอบคุณ ทำไมต้องขอบคุณ เพราะว่าทุกอย่างบนโลกนี้มันเป๋นบทเรียน มันเป๋นครู สอนหื้อเฮาได้ฮู้ได้เข้าใจ๋โลกและชีวิตนักขึ้น หลายคนก็บอกว่าคบกับคน ถึงแม้จะเสี้ยงอะหยังไปนัก แต่ก็คุ้มค่า อาตมาภาพก็ถามว่าคุ้มค่าอย่างใดโยม คุ้มค่าตี้ได้ฮู้จักคน ได้ฮู้ว่าเขาเป๋นคนอย่างใด ถึงแม้จะเสียเวลาคบกั๋น เสียเงินเสียทองในก๋านต้องไปเลี้ยงดู อุปถัมภ์บำรุง เกื้อกูลกั๋น แต่สุดท้ายมาได้ฮู้ ฮู้ใจ๋คน ก็คุ้มค่าอยู่ มันว่าอย่างนั้นนะ เพราะฉะนั้นความตุ๊กข์มันบ่ได้เป๋นเรื่องตี้จะสร้างแต่ความเจ็บปวดหื้อเฮาอย่างเดียว ท่านผู้ฟัง มันสร้างบทเรียน มันสร้างความฮู้ บางครั้งบางทีอย่างตี้เปิ้นว่านะ วิกฤตมันทำหื้อเกิดโอกาส ความผิดพลาดนั้นมันทำหื้อเกิดก๋านแก้ไข สิ่งตี้มันบ่ดี สิ่งตี้มันเป๋นปัญหา บ่ว่าจะเป๋นคน สิ่งของ สถานการณ์ต่างๆ ถ้าเฮามองแบบคนตี้มีธรรมะ ท่านผู้ฟัง สิ่งเหล่านี้มันก็จะเป๋นประโยชน์ มันเป๋นสิ่งตี้จะเกื้อกูล มันเป๋นสิ่งตี้จะทำหื้อเฮาเติบโต มันเป๋นสิ่งตี้จะทำหื้อเฮาเข้มแข็ง มีภูมิคุ้มกั๋นนักขึ้น ในก๋านอยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์นี้ หื้อเฮาอยู่ได้โดยตี้บ่ตุ๊กข์ เหมือนกับดอกบัวตี้มันเกิดจากขี้เปอะโคลนตม แต่บ่ติดขี้เปอะโคลนตม เฮาก็จะขอบคุณสิ่งเหล่านี้ว่า เออ ขอบคุณตี้ทำหื้อเฮาได้ฮู้ ตี้ทำหื้อเฮาได้เข้าใจ๋โลกและชีวิตนะ บุคคลต่างๆ 10 อย่างตี้ว่านี้มีหยังพ่องท่านผู้ฟัง เฮาลองมาเจาะทีละอย่างทีละอย่างกั๋นเนาะ อย่างแรก สิ่งตี้เฮาจะต้องขอบคุณ เปิ้นบอกว่า เวลาใผบางคนบ่สนใจ๋เฮา แสดงว่าเขาก่ำลังสอนหื้อเฮาอยู่โดยตี้บ่มีเขา นะ เวลาใผบางคนบ่สนใจ๋เฮา แสดงว่าเขาก่ำลังสอนหื้อเฮานั้นอยู่โดยตี้บ่ต้องมีเขาก็ได้ ตึงวันนี้เฮาเหมือนกับต้องมีนะ คนตี้จะต้องมาเกื้อกูล คนตี้จะต้องมาอุดหนุน จุนเจือ คือเยียะอะหยังด้วยตั๋วเองบ่ค่อยได้ ก็เปิ้นบ่เยียะ เฮาไปเยียะอย่างใด บ่ได้ทำโดยความตี้ว่ามันหันว่ามันเป๋นสิ่งตี้ดี เป๋นสิ่งตี้งาม เป๋นสิ่งตี้มันเป๋นประโยชน์ แล้วลุกขึ้นทำนะ ทำเพราะว่าเปิ้นท ถ้าเปิ้นบ่ทำ เฮาก็บ่ทำ นะ ในโลกนี้ท่านผู้ฟัง มันจะมีใผตี้จะมาหื้อความสำคัญเฮา มันจะมีใผตี้จะมาหื้อยกย่องเชิดชูใส่ใจ๋ดูแลเฮาตลอดเวลา หรือว่าทุกคนหรือทั้งหมดเนี่ยมันบ่มี เพราะฉะนั้นเวลาตี้มีคนบ่สนใจ๋เฮา เขาก็ก่ำลังสอนเฮาฮู้ว่า เฮาจะต้องอยู่หื้อได้โดยตี้บ่มีเขา หลายคนตี้ผ่านมาเป๋นหัวหน้างาน เป๋นผู้บังคับบัญชาคน เป๋นเจ้านายคน เป๋นเจ้าเป๋นนายของคน ปอเกษียณไปแล้วนะ หมดจากภาระหน้าตี้ตรงนั้นไปแล้วปุ๊บ ลูกน้องตี้เกย บางคนเนาะ ตี้เกยจงรักภักดี ตี้เกยเอาใจ๋ใส่ ตี้เกยพินอบพิเทา อันเปิ้นฮ้องว่าหยัง อุปถัมภ์บำรุงดูแลเนาะ ปอกลายเป๋นบ่สนใจ๋ใยดีไปแล้ว เพราะหยัง เพราะเปิ้นนับถือเฮาตี้ต๋ำแหน่งโลก เปิ้นบ่ได้นับถือเฮาตี้ตั๋วเฮา ถ้าเฮาหมดต๋ำแหน่ง เปิ้นก็เลิกนับถือ ไปนับถือคนตี้มาฮับต๋ำแหน่งนั้นใหม่ เพราะฉะนั้นมันเป๋นเรื่องธรรมดามาก ท่านผู้ฟัง นะ เวลาใผบางคนบ่สนใจ๋เฮา แสดงว่าเขาก็ก่ำลังสอนหื้อเฮาได้ฮู้ว่าเฮาเนี่ยต้องอยู่คนเดียวหื้อได้โดยตี้บ่มีเขา โดยตี้บ่มีใผมาพินอบพิเทา อันตี้สอง ท่านผู้ฟัง เปิ้นบอกว่าเวลาใผบางคนเบื่อเฮา แสดงว่าเขาก่ำลังสอนหื้อเฮานั้น หื้อเวลากับตั๋วเก่า นะ หื้อนักขึ้น หื้อเวลากับตั๋วเก่านักขึ้น กว่าก๋านตี้จะไปหื้อเวลากับเขา เฮาก็จะไปยุ่ง เฮาก็จะไปย่อย เฮาก็จะไปซุ่นกับเปิ้น แต่ว่าในเมื่อเปิ้นบ่เอา ในเมื่อเปิ้นเบื่อ นะ คนถ้ามันบ่ เปิ้นฮ้องว่ามันบ่อยากเตื้ออี้เนาะ มันอิ่ม มันก้ายละ มันเต็มตี้ หรือมันเถิงตี้สุดมันแล้ว จะยัดเยียดอย่างใด มันก็ตึงบ่เอา บ่ได้ประโยชน์ นะ อาหารจะมีคุณค่าก็ต่อเมื่อคนตี้จะฮับไปนั้นหิว เสื้อผ้าอาภรณ์จะมีคุณค่าก็ต่อเมื่อคนตี้ฮับไปนั้นต้องก๋านจะใส่มัน ถ้าเปิ้นบ่ต้องก๋านเหียอย่างเนี้ย มันก็ตึงบ่มีคุณค่าและบ่มีความหมายสักอย่าง ถึงแม้จะดีเสี้ยงตี้เต้าใด เพราะว่าก๋านได้ของคนหรือก๋านจะเอาของคนนั้น มันบ่ได้อยู่แค่เรื่องของประโยชน์ หรือบ่ใจ้ประโยชน์ดีหรือชั่วอย่างเดียว แต่มันอยู่ตี้ความฮู้สึกอยากได้หรือว่าบ่อยากได้ อย่างอันตี้มีส่วนสำคัญเข้ามาจ้วยตรงนั้นตวย เพราะฉะนั้นท่านผู้ฟัง เวลาใผบางคนเบื่อเฮา เขาก่ำลังสอนเฮา หื้อเฮาได้หื้อเวลากับตั๋วเก่า นักกว่าหื้อเวลากับคนอื่น อย่างต๋อนเนี้ย เปิ้นหื้ออยู่บ้านเหรอ นะ ด้วยก๋านแพร่ระบาดของโรคโควิด 19 เนี่ย โควิด 19 เนี่ย เปิ้นบ่หื้อไปปะกั๋น ไปประชุมชุมนุม ไปหยังกั๋น ก็มีเวลาอยู่กับตั๋วเอง ผ่อตั๋วเก่า พิจารณาตั๋วเก่า ทบทวนตั๋วเก่า ภาษาพระเปิ้นฮ้องกำว่าวิมังสา นะ ภาษาพระนี่เปิ้นใจ๊กำว่าวิมังสา ใคร่ครวญ นะ ทบทวนตั๋วเอง ว่าเฮามีข้อดีข้อเสียอะหยัง ตี้ผ่านมาเฮาเยียะอะหยังได้ดี เยียะอะหยังบ่ได้ดี เฮาจะเยียะอะหยังต่อไปหื้อมันดีแถม นะ ก็ดี ท่านผู้ฟัง มีเวลามาผ่อตั๋วเก่านักขึ้น เพราะตี้ผ่านมาเนี่ย ไปซุ่นกับคนอื่นเปิ้นนักล้ำไป จ๋นบ่ลืมตั๋วเก่า ฮู้หมดว่าใผเป๋นใผ เป๋นอย่างใด นะ ใผเยียะหยัง ใผบ่เยียะหยัง ฮู้หมด แต่บ่ฮู้ตั๋วเก่าว่าตั๋วเก่าเป๋นอย่างใด เพราะฉะนั้นก็ดีกับเวลาตี้ใผบางคนเบื่อเฮา นะ เพราะว่าเขาก่ำลังสอนหื้อเฮาได้ฮู้ว่าเวลาเฮาจะต้องหื้อกับตั๋วเองนักกว่าไปหื้อกับคนอื่น อันนี้อันตี้สอง อันตี้สาม ท่านผู้ฟัง เปิ้นบอกว่า เวลาใผบางคนมองเฮาในแง่ลบ เขาก็ก่ำลังสอนเฮาว่า มนุษย์นั้นบ่ได้มองกั๋นตี้ตั๋วตนแต๊ๆ แต่ตัดสินมั่วๆ แค่มองกั๋นแบบผิวเผิน อันนี้คือมนุษย์นะ คือถ้ามองผิดไปจากนี้แล้วก็บ่ใจ้มนุษย์ละ บ่ใจ้มนุษย์ละ มนุษย์เป๋นเรื่องปกติมากตี้จะผ่อกั๋นในแง่ลบ นะ มองกั๋นตี้ผิวเผิน มองกั๋นตี้เปลือกนอก บ่ได้ผ่อกั๋นตังในหื้อมันลึกซึ้ง นะ อย่างตี้อาตมาภาพเล่าหื้อฟัง บางคนเนี่ย อันปากหวานก้นส้ม บางคนเนี่ยมือถือสากปากถือศีล นะ บางคนเนี่ยหน้าอย่างหลังอย่าง หน้าฉากหลังฉากเนาะ แต่เฮาเองก็ไปตัดสินคุณค่าของคนตี้ตังนอก ผ่อแบบฉาบฉวยนะ บ่ผ่อเข้าไปลึก หรือแม้แต่บ่มองไปเบื้องหลังของเปิ้นว่า ตี้เปิ้นเป๋นอย่างนั้นเนี่ย เปิ้นเยียะด้วยความจริงใจ๋ เปิ้นเยียะด้วยความบริสุทธิ์ใจ๋ หรือทำเพื่อเสแสร้งแกล้งทำ คนบางคน เป๋นคนตี้ปากเจ็บ เป๋นคนตี้ปากบ่ค่อยอ่อนบ่ค่อยหวาน ไม่มีปิยวาจา แต่ใจ๋ดีขนาด จริงจังจริงใจ๋ แน่ บางคนนะ บางคนท่านผู้ฟัง โอ้ ปากหวาน ปากม่วน ปันน้ำต๋าลน้ำอ้อย น้ำผึ้ง แต่หาความจริงใจ๋ไม่มีนะ แต่เฮาเองเนี่ยก็ตัดสินกั๋นแบบผิวเผินอะ เต้าตี้ต๋าหันอะนะ บ่ลงรายละเอียด ภาษาวิชาก๋านเปิ้นฮ้องว่าไม่ลงดีเทล บ่ลงรายละเอียดหื้อมันลึกๆ ว่าเปิ้นเป๋นอย่างใด เปิ้นตึงว่าเหรอท่านผู้ฟัง ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คนนะ ถ้ามองแบบผิวเผินก็ได้เห็นแค่รูปลักษณ์ภายนอก คนมันก็ฉาบทาเหรอ ไก่งามเพราะขน คนงามเพราะแต่งอะ ฉาบทา ปรับเปลี่ยนบุคลิกภาพ หื้อคนอื่นนั้นมองตั๋วเองว่าดีนะ แต่ทีนี้เวลามีใผมาเข้าใจ๋ผิดเฮา เวลามีใผมาผ่อเฮาในแง่ลบ ซึ่งมันบ่ใจ้สิ่งตี้เฮาเป๋นอะ เฮาบ่ได้เป๋นอย่างนั้น แต่เปิ้นมองว่าเฮาเป๋นอย่างนั้นอี้เนาะ เฮาก็บ่จ๋ำเป๋นต้องไปกังวล ท่านผู้ฟัง เพราะก็อย่างตี้อาตมาภาพบอก คนเฮาจะดีบ่ดีนั้น มันบ่ได้ไปอยู่กับป๋ายน้ำลายป๋ายลิ้นของใผ ดีบ่ดีมันอยู่ตี้ตั๋วเฮาลูก พระพุทธเจ้าตรัสชัดไว้ว่า สุทธิอสุทธิปัจจตัง นะ ความบริสุทธิ์บ่บริสุทธิ์ ความดีหรือว่าความบ่ดีนั้นเนี่ย มันอยู่ตี้เฮาเพ มันบ่ได้อยู่ตี้คนอื่น มันไม่ได้ดีหรือไม่ดีต๋ามกำอู้หรือว่ากำปากของคนอื่น อย่างอาตมาภาพยกตั๋วอย่างหื้อท่านผู้ฟังฟังเป๋นประจ๋ำสม่ำเสมอ ว่าเฮาเตียวไปตวยกองท่านผู้ฟัง ไปเจอทองคำปด โอ้ ก้อนเต้าแขนตกอยู่ก๋างตางหั้น คน 100 คนไปปะเข้าใส่แล้วเอามือจี๊ไปตี้ทองคำทุกคน แล้วบอกว่าทองคำนั้นเป๋นขี้หมา ถามท่านผู้ฟังว่าทองคำนั้นมันจะก๋ายเป๋นขี้หมาเพราะกำพูดของคนไหม เออ มันบ่เป๋น มันก็เป๋นทองคำของมันอยู่อย่างนั้น ในตางกลับกั๋น ท่านผู้ฟัง เฮาเตียวไปตวยตาง เอา สุมาเต๊อะ ไปปะขี้หมาก้อนเต้าแขน ตกอยู่ก๋างตาง คน 100 คนเอามือมาจี๊ว่าขี้หมานั้นมันเป๋นทองคำ ถามว่า ขี้หมานั้นจะกลับก๋ายเป๋นทองคำก่อ มันก็เป๋นขี้หมาอยู่วันยังค่ำ เพราะฉะนั้น ท่านผู้ฟัง สุทธิอสุทธิปัจจตัง ดีบ่ดี บริสุทธิ์บ่บริสุทธิ์ มันอยู่ตี้เฮาเพ มันบ่ได้อยู่ตี้น้ำลายป๋ายลิ้นของคนอื่น เพราะฉะนั้นอย่าไปเอาความสุขความตุ๊กข์ของเฮาไปขึ้นอยู่กับน้ำลายป๋ายลิ้นของคนอื่นนะ เปิ้นจะว่าอย่างใด เปิ้นจะมองเฮาในแง่ลบในแง่บ่ดีอย่างใด อันนั้นมันเรื่องของเปิ้น เรื่องของเฮาก็คือทำความดีต่อไปนะ ทำความดีต่อไป ต้องยืมกำของครูปรีชามาอู้ท่านผู้ฟัง คือความจริงมันก็คือความจริง มันจะหนีความจริงไปบ่ป๊น แต่เฮานี่ไปตุ๊กข์กั๋วเปิ้นว่า กั๋วเปิ้นเข้าใจ๋ผิดนะ อันนั้นบ่ต้องกั๋ว เพราะคนร้อยแปดมองเฮามันเหมือนกั๋นนะ มองเฮาต่างกั๋น จะหื้อเขามองเฮาในแง่บวก มองเฮาว่าเป๋นคนดีนะ มันก็เป๋นเรื่องตี้ยากมาก เพราะฉะนั้นแล้วแต่ใผจะมอง จ้างมันเต๊อะ อาจจะไปเอาความสุข ความตุ๊กข์ไปขึ้นอยู่กับน้ำลายป๋ายลิ้นของคนอื่น อันนี้ข้อตี้สาม เวลาใครบางคนมองคุณในแง่ลบ เขากำลังสอนคุณว่า มนุษย์ไม่ได้มองกันที่ตัวตนจริงๆ แต่ตัดสินมั่วๆ แค่มองกันผิวเผิน อาตมาภาพยกตัวอย่างหื้อฟังประจ๋ำนะ อย่างมีคนคนนึ่งพิก๋านนั่งขอทานอยู่บนสะพานลอย มีคนป้อจายวัยรุ่นเดินผ่านไปผ่านมาตึงวัน แล้วละอ่อนวัยรุ่นมันเกิดพิเรนขึ้นมา แล้วหมั่นไส้ กึ๊ดในใจ๋ว่า โอ้ ปู่นี้ก็พิก๋านบ่แต๊นะ พิก๋านปอเยียะก๋านได้แต่ก็บ่เยียะอี้เนาะ มัวก็ไปจุเสาะว่าหากิ๋น โดยก๋านไปขอเปิ้น แทนตี้จะไปเยียะก๋านทำงาน อันนี้คือกำกึ๊ดของละอ่อน เมื่อมันกึ๊ดอย่างนั้นปุ๊บ มันก็จะแกล้งคนพิก๋านคนนั้น ขอทานคนนั้น โดยก๋านเอามือล้วงไปในกระเป๋าตั๋วเก่า หยิบเหรียญ 5 บาท เหรียญ 10 บาทขึ้นมา เสร็จแล้วตั้งใจ๋จะขว้างเหรียญนั้นใส่หัวขอทาน แต่ปรากฏว่าขว้างบ่แม่นนะ บ่ถูกหัวสักกำ แต่สตางค์นั้นเนี่ยไปตกในขันของลุงขอทาน ดังกริ๊ง คนตี้เดินไปเดินมา หรือว่าคนตี้อยู่บริเวณนั้นเนี่ย สะดุ้งหันมาผ่อ แล้วก็มอง ในขณะตี้หันตรงนั้น ขณะนั้น เวลานั้นเนี่ย ทุกคนต่างก็ชื่นชมละอ่อนป้อจายคนนั้นว่า โอ้ มันยังว่าดีแต๊ดีว่า เป๋นคนใจ๋บุญสุนทานเนี่ย เป๋นคนหนุ่มตี้ดีเนี่ย ชื่นชมในใจ๋ แต่หารู้หรือไม่ว่า หารู้ไหมว่า ละอ่อนป้อจายคนนั้นมันบ่ได้ตั้งใจ๋ตี้จะหื้อลูก มันตั้งใจ๋จะขว้างหัวปุ้นลอ เนี่ย นี่คือปัญหาตี้เกิดขึ้นโดยก๋านมองคนแบบผิวเผิน ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน อันนี้เวลาเฮามองคนอื่นนะ และเชิงเดียวกั๋นท่านผู้ฟัง เวลาคนอื่นมามองเฮาก็จ้างมันเต๊อะ จะมองเฮาอย่างใดก็เรื่องของเปิ้น ความจริงเฮาเป๋นอย่างอี้ เปิ้นจะมองเฮาผิดพลาดไปก็บ่ต้องไปกังวล มันเรื่องของเปิ้น จะหื้อเขามาเข้าใจ๋เฮาในความเป๋นตั๋วเป๋นต๋น ในสิ่งตี้เฮาทำ ในพฤติกรรมก๋านกระทำของเฮา จุผู้จุคนเนี่ย มันเป๋นเรื่องตี้ยากมาก แล้วแต่ใครจะมอง แล้วแต่ใครจะมอง อันนี้ข้อตี้สาม ข้อตี้สี่ เปิ้นบอกว่า เวลาใผบางคนเยียะหื้อเฮาผิดหวัง แสดงว่าเขาก่ำลังสอนเฮาว่า อย่าคาดหวังอะหยังจากใผนักล้ำไป จะไปคาดหวังอะหยังจากใผหื้อมันนักล้ำไป อันมันแต๊ท่านผู้ฟัง ใจ๊เขาไปทำกับเฮาไปทำเองเนี่ย มันคนละอย่างกั๋นนะ แต่ทีนี้เวลาเฮาใจ๊เขาไปทำแล้วก็ต้องป่อยต๋ามนั้น เพราะก๋านใจ๊คนเนี่ยมันผิดตี้คนใจ๊ บ่ได้ผิดตี้คนตี้เฮาหื้อเปิ้นไปทำ หรือคนตี้เฮาใจ๊ ผิดตี้คนใจ๊เพ่ เพราะหยัง บ่ประเมินศักยภาพว่าเปิ้นเยียะได้บ่ได้ หรือประเมินแล้วมันก็บ่มีใผ คนทำงานของเราไม่มี ก็มีมันนะ หื้อมันไปทำ เหใดก็เหนั้น ได้อย่างใดก็ได้อย่างอั้น เพราะฉะนั้นท่านผู้ฟัง เวลาใผบางคนเยียะหื้อเฮาผิดหวัง เขาก็ก่ำลังสอนเฮาว่าอย่าได้คาดหวังอะหยังจากใผทั้งนั้น ถ้าจะคาดหวังเนี่ย หื้อคาดหวังตี้ตั๋วเก่านี้ท่านผู้ฟัง เพราะอะหยัง เพราะว่าเฮาสั่งตั๋วเก่าได้ เฮาฮู้ตั๋วเก่าว่าเฮาจะเยียะได้หรือบ่ได้ เฮาคอนโทรล เฮาบังคับบัญชาได้ แต่คนอื่นเนี่ยมันบ่ได้นะ เพราะฉะนั้น เอาละ แล้วแต่เปิ้น บ่ควรคาดหวังกับใผ บางครั้งบางทีตั๋วเฮาเองเนี่ย ซึ่งเป๋นคนตี้ควรคาดหวังตี้สุด ก็ยังหื้อตั๋วเองผิดหวัง ทำหื้อตั๋วเองผิดหวัง ปี๋ใหม่ขึ้นมา 1 มกรา โอ้ ตั้งอกตั้งใจ๋ ปี๋นี้ตลอดทั้งปี๋ อธิษฐานจิต จะบ่เล่าขวัญใผนะ เห็นไหม แต่บ่กองอันได้สักเกิ่งเดือนเนี่ย มันคันปากยิบๆ อดได้ เอาละ เล่าละ เนี่ย เฮาก็ยังผิดหวังกับตั๋วเก่าบางเรื่อง หรือว่าหลายเรื่องเนาะ แล้วไปนับประสาหยังกับคนอื่นตี้เปิ้นจะ อันบ่ทำหื้อเฮาผิดหวังอะ มันเป๋นเรื่องปกติอย่างนั้น อันนี้ข้อตี้สี่ ท่านผู้ฟัง ข้อตี้ห้า เปิ้นบอกว่าเวลาใผบางคนทำร้ายเฮาลับหลัง เขาก่ำลังสอนเฮาว่า อย่าไว้ใจ๋ใผบ่เลือกหน้า ต้องใจ๊เวลาผ่อเวลากอยหื้อนานปอ เวลาใผบางคนทำร้ายเฮาลับหลัง เขาก่ำลังสอนเฮาว่า อย่าไปไว้ใจ๋ใผ มันบ่เลือกหน้าเลือกต๋า ต้องผ่อต้องกอย หื้อมันเมินมันนาน บางคนบางครั้งกึ๊ดว่าคนนี้ใจ้ละ ไว้ใจ๋ แต่สุดท้ายมาก็โดนหักหลัง ทำร้ายเฮาหักหลัง ทำร้ายเฮาลับหลัง มันก็เป๋นเรื่องปกติ มันสอนหื้อเฮาว่าจะไปไว้ใจ๋ใผ มันมีนักปราชญ์จีนนะ ท่านผู้ฟัง อาตมาภาพอ่านหนังสือปะ เป๋นคติธรรมคำคมของคนจีน มันบอก คนตี้ไว้ใจ๋ได้ตี้สุดคือคนตี้ต๋ายไปแล้ว คนตี้ต๋ายไปแล้วเนี่ยไว้ใจ๋ได้ เพราะหยัง มันเยียะหยังบ่ได้แหมแล้ว แต่คนตี้ยังมีชีวิตอยู่เนี่ย เปิ้นว่าไว้ใจ๋บ่ได้สักคนนะ มันว่าอย่างนั้นนะ มันก็ถ้าจะแต๊ ท่านผู้ฟังนะ คนตี้ไว้ใจ๋ได้ตี้สุดคือคนตี้ต๋ายไปแล้วนะ คนตี้ยังบ่ต๋ายเตื้อนี่ไว้ใจ๋บ่ได้สักราย เปิ้นว่าอย่างนั้นนะ ในประเทศไทยเฮาเนี่ยเปิ้นก็สอนเรื่องนี้เนาะ อย่าไว้ใจ๋ทาง อย่าวางใจ๋คนเนี่ยนะ โดยเฉพาะละครหนัง บทละครเรื่องอะหยัง สินสมุทรสุดสาครอย่างนั้น เปิ้นว่า อันเถาวัลย์พันเกี่ยวที่เลี้ยวรถก็ไม่คดเหมือนหนึ่งน้ำใจคน อย่างนี้ อย่างตี้เปิ้นว่า ตี้เฮาเฮียนกั๋นมาเนี่ยนะ ใจ๋คนมันอันยากแท้หยั่งถึงนะ เพราะฉะนั้นเวลาใผมาทำร้ายเฮาลับหลัง แสดงว่าเขาก่ำลังสอนเฮาว่า เฮาบ่ควรตี้จะไว้ใจ๋ใผโดยตี้บ่เลือกหน้าเลือกต๋า ต้องใจ๊เวลาผ่อเวลากอยหื้อมันเมินมันนานหน้อยนึ่ง แต่บางครั้งบางทีก็ยังเมินอยู่นะ เป๋น 10 ปี๋ก็ยังทำร้ายแตงข้างหลังเฮาอยู่นะ มันก็เป๋นเรื่องปกติ อันนี้ข้อตี้ห้าเนาะ ข้อตี้หก ท่านผู้ฟัง เปิ้นบอกว่า เวลาใผบางคนลืมบุญคุณเฮา แสดงว่าเขาก่ำลังสอนเฮาว่า อย่าไปหื้อนักเกินไปกับคนตี้มันบ่คู่ควร เมตต๋านี่ต้องเลือก ท่านผู้ฟัง ต้องเลือก อย่างเฮาจะฮดน้ำเนี่ย เก๊าไม้อะ แล้วเก๊าตี้มันต๋ายไปแล้ว มันไม่สามารถตี้จะงอกงามได้แล้ว ปวกขบฮากมันหมดแล้ว ใบบ่มีสักใบแล้ว ต้นยืนต้นเหี่ยว หยอบแหยบ เฮาฮดน้ำไปเต้าใด มันก็บ่สามารถตี้จะฟื้นคืนชีพหรืองอกเงยได้ ก็ต้องเลือก เลือก ถ้าฮดแล้วมันโป่งขึ้นมาใหม่ มันยังมีชีวิตอยู่ อันเนี้ยควรทำ กับเรื่องนี้ท่านผู้ฟัง มีคติธรรมคำคมของคนจีนนะ เปิ้นบอกว่า ฮดน้ำลงไปในทรายนะ ฮดน้ำลงไปในทราย ก็บ่ต่างหยังกับก๋านเกื้อกูลคนตี้บ่กตัญญูนะ ฮดน้ำลงไปในทรายก็บ่ต่างอะหยังกับก๋านเกื้อกูล ชุบเลี้ยงคนตี้บ่มีความกตัญญู เฮาลองผ่อลองกอยท่านผู้ฟัง หรือท่านผู้ฟังอาจจะเกยหัน เวลาฮดน้ำลงไปในทรายปุ๊บ มันซึม มันหายไปหมด แห้งกระแดดเหมือนเดิม มันบ่ชุ่มบ่ชื้น มันบ่ล้น มันบ่เอ่อออกมาเลย ฮดลงไปเต้าใดก็แห้ง ฮดลงไปเต้าใดก็แห้ง เหมือนกั๋นนะ เวลาเฮาทำประโยชน์เกื้อกูล อุปถัมภ์บำรุงกับคนอกตัญญู กับคนเนรคุณ ไม่รู้คุณคน คนตี้ลืมบุญคุณคน มันก็เหมือนฮดน้ำลงไปในทะเลทราย มันก็ตึงหายแซบหายสอย ตึงบ่สนใจ๋ใยดี ตึงบ่กึ๊ดตึงหา บ่อาลัยอาวรณ์กับสิ่งตี้เฮาหื้อเฮาทำนะ มันมีกำคมกำนึ่งเปิ้นบอกว่า น้ำใจที่หลั่งลงบนคนคด ก็ไม่ต่างอะไรกับน้ำที่หลั่งลงบนผืนทรายนะ น้ำใจที่หลั่งลงบนคนคด ก็ไม่ต่างอันใดกับน้ำที่หลั่งลงบนผืนทราย มันแห้ง มันเหี่ยว มันไปหมดเลย เพราะฉะนั้น เวลาใผบางคนลืมบุญคุณของเฮา แสดงว่าเขาก่ำลังสอนเฮาว่า จะไปหื้อนักเกินไปกับคนตี้บ่คู่ควร คนตี้บ่ควรหื้อ ก็หื้อไปพ่อง หื้อไปต๋ามตี้หื้อได้นะ บ่มีก็บ่หื้อ แล้วก็ต้องเลือกหื้อนะ เลือกหื้อ แล้วมากกว่านั้นท่านผู้ฟังก็คือ ต้องลืมทุกอย่างที่ให้ จ๋ำไว้ทุกอย่างที่รับนะ ลืมทุกอย่างที่ให้ จ๋ำไว้ทุกอย่างที่รับ หื้อไปเต๊อะ หื้อก็หื้อขาดไปเลย บ่ต้องไปกึ๊ดอะหยังนัก บ่ต้องหวังว่าเปิ้นจะตอบแทนหรือบ่ตอบแทน แต่ถ้าหื้อแล้วหวังว่าหื้อเปิ้นมาตอบแทนเนี่ย จะผิดหวังนะ ถึงแม้ว่าคนนั้นเฮาจะเลือก เฮาจะมั่นใจ๋ว่าเปิ้นจะกลับมาดูแลเฮาก็ต๋ามนี่นะ อันนี้เป๋นอย่างนั้น ท่านผู้ฟัง แถมข้อนึ่ง ข้อตี้เจ็ด เปิ้นบอกว่า เวลาใผบางคนวิจารณ์เฮาเลอะเทอะ เล่าขวัญเฮาเรื่อยเปื่อย แสดงว่าเขาก่ำลังสอนเฮาว่า คนบ่มีดี คนบ่มีค่า คนบ่มีผลงาน จะทำลายคนอื่นได้เยอะได้มากนะ คนตี้มันมีดี คนตี้มันมีค่า คนตี้มันมีผลงาน มันทำลายคนอื่นได้เยอะได้ดีมาก อันนี้เป๋นคุณสมบัติ ก๋านทำลาย ก๋านวิจารณ์คนอื่นเลอะเทอะเละเทะนี่นะ มันเป๋นคุณสมบัติของคนตี้บ่มีดี มันเป๋นคุณสมบัติของคนตี้บ่มีค่า มันเป๋นคุณสมบัติของคนตี้บ่มีผลงานนะ บ่เยียะหยังสักอย่างอะ อย่างตี้เปิ้นว่านะ ท่านผู้ฟัง มือไม่พายเอาเท้าราน้ำ เพราะฉะนั้นมันเป๋นเรื่องปกตินะ ว่า อ๋อ คนประเภทนี้มันเป๋นอย่างอี้ แล้วมันทำได้อย่างนี้นะ อันนี้ข้อตี้เจ็ด ข้อตี้แปด ท่านผู้ฟัง เปิ้นบอกว่า เวลาใผบางคนหาเรื่องเฮา แสดงว่าเขาก่ำลังสอนเฮาว่า หื้อใจ๋เย็นกับคนจิตใจ๋ต่ำ และหื้ออภัยกับคนนิสัยต่ำ หื้อได้นะ เหมือนอย่างตี้เปิ้นว่า อย่าเอาพิมเสนไปแลกกับเกลือ เวลาอันเปิ้นเอา ขี้เปอะขว้างเฮา หรือว่าเฮาเปื้อนขี้เปอะ จะไปล้างตั๋วเก่าด้วยขี้เปอะ ต้องล้างตั๋วเก่าด้วยน้ำสะอาด ถ้าเอาขี้เปอะมาล้างขี้เปอะตี้ติดตั๋วเฮา มันก็จะเปื้อนไปแถม เพราะฉะนั้นเนี่ย ท่านผู้ฟัง เวลาใผบางคนหาเรื่องเฮา เขาก่ำลังสอนหื้อเฮาใจ๋เย็นกับคนตี้เปิ้นมีจิตใจ๋ต่ำ หื้ออภัยกับคนตี้เปิ้นมีนิสัยต่ำ เฮาไปแตะ เฮาไปยุ่ง เฮาไปต่อปากต่อคำ มันก็จะซ้ำหื้อเฮานั้นมัวหมอง มันก็จะซ้ำหื้อเฮานั้นแปดเปื้อนไปตวยในตั๋ว เพราะฉะนั้น จ้างมันเต๊อะ ปล่อยไป หนีออกห่างหื้อไก๋นะ อย่างตี้เปิ้นว่ากั๋นน่ะ คนโบราณเปิ้นบอกว่า เว้นคนหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลา ก็คือคนพาลคนชั่ว คนบ่ดี หื้อไก๋หมื่นโยชน์นะ ในมงคลสูตร มงคล 38 ประก๋าน พระเจ้าก็ตรัสไว้ เป๋นอย่างแรก เป๋นข้อแรกของมงคล ความเป๋นมงคลกับชีวิตเลย บอกว่า อเสวนาจะพาลานัง ปัณฑิตจะเสวนา นะ เอตัมมังคลมุตตมัง คือคบบัณฑิต บ่คบคนบ่ดี อันเนี้ยเป๋นมงคลสูงสุดของชีวิต เพราะฉะนั้นเวลาใผมาหาเรื่องเฮา นะ มาทำร้ายเฮา เปิ้นก็สอนหื้อเฮาเป๋นคนใจ๋เย็น เป๋นคนใจ๋ต่ำ หื้อใจ๋เย็นหื้อกับคนตี้มันมีจิตใจ๋ต่ำ และหื้ออภัยกับคนตี้มีนิสัยต่ำ หลีกเว้นคนหมู่นี้นะ โดยตี้บ่ต้องไปตอแย มันบ่คุ้ม มันไม่คุ้ม ข้อตี้ 9 ท่านผู้ฟัง เปิ้นบอกว่าเวลาใผบางคนเปลี่ยนไป เขาก่ำลังสอนเฮา หื้อเฮาเริ่มทำตั๋วมีค่า โดยตี้บ่ต้องไปสนใจ๋เขา เวลาใผบางคนเปลี่ยนไป เขาก่ำลังสอนเฮาหื้อเริ่มทำตั๋วหื้อมีค่า โดยตี้บ่ต้องไปสนใจ๋เขาเลย บางคนทำตั๋วเองหื้อเป๋นตี้สนใจ๋หรือจุดสนใจ๋จ๋นเสียความดีความงามไปนะ ถ้าเปิ้นจะไปก็ไป ตี้เปิ้นไปเพราะว่าเฮาสำหรับเขาเนี่ยมันมีคุณค่าลดลง เพราะฉะนั้นต้องสร้างคุณค่าหื้อมันเพิ่มขึ้นกับตั๋วเฮานะ สร้างคุณค่า เวลาใผบ่เห็นคุณค่าของเฮานี่เนาะ ต้องสร้างเฮานั้นมีคุณค่าเพิ่มขึ้น หื้อเปิ้นเห็นว่าเฮามีคุณค่า มีประโยชน์ มีความหมาย อยู่ในสายต๋านะ มันมีกำอู้ของนักปราชญ์เปิ้นบอกว่า เมื่อบ่อยู่ในสายต๋า ก็บ่ปรากฏหรือจารึกในหัวใจ๋ เมื่อไม่อยู่ในสายตา เมื่อไม่ปรากฏต่อสายตา ก็ไม่จารึกอยู่ในหัวใจ หมายความว่า บ่หัน เปิ้นก็บ่จ๋ำนะ เพราะฉะนั้นจะหื้อเปิ้นจ๋ำได้เนี่ย เฮาต้องสร้างคุณค่า สร้างประโยชน์หื้อเปิ้นได้จดจ๋ำนะ เวลาใครบางคนเปลี่ยนไป เขากำลังสอนเราให้เริ่มทำตัวมีค่าโดยไม่ต้องแคร์เขาเลย อันนี้ข้อที่ 9 ท่านผู้ฟัง ข้อสุดท้าย ข้อที่ 10 นะ เปิ้นบอกว่า เวลาใครบางคนไม่รักคุณ เขากำลังสอนให้คุณรู้จักรักตัวเองนะ เวลาใครบางคนไม่รักคุณ แสดงว่าเขากำลังสอนคุณให้รู้จักรักตัวเอง มันก็ตึงแต๊ ถ้าจะไปฮักคนอื่นนักกว่าตั๋วเก่า มันก็เป๋นเรื่องตี้ยาก เพราะหยัง เพราะสุดท้ายตั๋วเก่าเนี่ยเป๋นตี้เปิ้งเฮาได้ดีตี้สุด พระเจ้าตรัสไว้ชัด อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตน ใผจะมาหื้อเฮาเปิ้ง ถ้าบ่ใจ้เฮาจะต้องเปิ้งตั๋วเก่า เพราะฉะนั้นต้องทำตั๋วเองให้เป๋นตี้เปิ้ง ฮักตั๋วเก่า ดูแลตั๋วเก่า ใส่ใจ๋ตั๋วเก่า แล้วก็ขยายไปหาคนอื่น แล้วเวลาเปิ้นแผ่เมตต๋าลอ ท่านผู้ฟังสังเกตนะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ก่อนจะสัพเพสัตตาเนี่ย เปิ้นเอาหื้อตั๋วเก่าก่อน อหังสุขิโตโหมิ ขอให้ข้าพเจ้ามีความสุข แผ่เมตต๋าหื้อตั๋วเก่าก่อน แล้วก็แผ่เมตต๋าหื้อคนอื่นนะ คือถ้าเฮามีเมตต๋าแล้วมันจะไปแผ่หื้อใผ ถ้าเฮาบ่มีแล้วจะไปปั๋นหื้อใผ เฮาก็ต้องสร้างหื้อตั๋วเก่ามีเหียก่อน มันถึงจะไปแผ่ผายใยบุญ ไปแบ่งไปปั๋นหื้อกับคนอื่นได้ เพราะฉะนั้นความฮักก็เหมือนกั๋น ก่อนจะไปฮักคนอื่น ก่อนจะไปห่วงคนอื่น หื้อเฮาฮัก หื้อเฮาห่วงตั๋วเก่าเหียก่อน หลังจากนั้นมันก็แผ่ไป อาตมาภาพจ๋ำกำนี้ได้ ระเดชพระคุณหลวงปู่พระพรหมมงคล ท่านผู้ฟัง หลวงปู่ทอง เปิ้นว่าไว้ เวลาเอาน้ำเข้านา จาวนาเปิ้นจะเอาน้ำเข้านาปากตางเหียก่อน เมื่อนาปากตางเต็มแล้ว น้ำนั้นก็จะล้นไปนาอื่นๆ นาปากตางนั้นก็หมายถึงหัวหน้า หรือว่าคนแรก คนตี้ควรจะได้นะ เมื่อคนแรกตี้มันได้ มันเต็ม มันอิ่มแล้ว มันก็จะไหลไปหาคนอื่นๆ เหมือนกับความฮัก เหมือนกับความดี เหมือนกับธรรมะ ถ้าเฮามีแล้ว เฮาได้มันแล้ว เฮาเต็มแล้ว เฮาอิ่มแล้ว มันก็จะล้นแผ่ผายใยบุญไปหาคนอื่น อันนี้มันแต๊ ท่านผู้ฟัง สมัยตี้พระเดชพระคุณหลวงปู่พระพรหมมงคล หรือว่าหลวงปู่ทอง วัดพระธาตุศรีจอมทอง อำเภอจอมทอง จังหวัดเชียงใหม่ เปิ้นยังมีชีวิตอยู่ ใผไปกราบไปไหว้ก็จะสัมผัส รับรู้รับทราบถึงความมีเมตตาธรรมของหลวงปู่นะ มันฮ่มมันเย็น ไปไหว้ไปสาไปกราบแล้วมันเย็น มันม่วนอุ่นใจ๋ มันสุขใจ๋อะ นะ ก็เพราะว่าความฮัก ความเมตตา ความดี ความงามในตั๋วเปิ้นนี่มันแผ่ มันขยาย หื้อเฮาได้ฮับฮู้ฮับทราบ เพราะฉะนั้นท่านผู้ฟัง เวลาใผบางคนบ่ฮักเฮา แสดงว่าเขาก่ำลังสอนหื้อเฮาฮู้จักฮักตั๋วเก่า อันนี้เป๋น 10 อย่างตี้เฮาจะต้องขอบคุณ ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น เดี๋ยวจะได้ทบทวน 10 อย่างตี้เฮาจะต้องขอบคุณ หื้อท่านผู้ฟังตังหลายฟังแหมกำนึ่งนะ ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีรปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ออกอากาศทุกวันพฤหัสบดีตี้ 3 ของเดือน ในช่วงเวลา 4 โมงแม่แลงถึง 5 โมงแลง หรือ 16 นาฬิกาถึง 17 นาฬิกา แล้วก็ออกอากาศผ่านตางหลายช่องทาง บ่ว่าจะเป๋นสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดพระบรมธาตุดอยสุเทพ บ่ว่าจะเป๋นตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี บ่ว่าจะเป๋นออกอากาศผ่านตางเฟซบุ๊กไลฟ์ หรือคลื่นวิทยุของตางวัดฝายหิน และออกอากาศผ่านตางสถานีวิทยุเพื่อก๋านศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ รายก๋านนี้นอกจากจะมีทุกวันพฤหัสบดีตี้ 3 ของเดือนแล้ว ยังมีทุกวันอังคาร ทุกวันอังคารช่วงเวลาตี 4 จ๋นเถิง 7 โมง ท่านผู้ฟัง ทวนแหมสักน้อยนึ่ง 10 สิ่งตี้เฮาจะต้องขอบคุณ มีอะหยังพ่องนะ เปิ้นบอกว่า นึ่ง เวลาใผบางคนบ่สนใจ๋เฮา แสดงว่าเขาก่ำลังสอนเฮาหื้ออยู่โดยตี้บ่มีเขา ข้อตี้สอง เปิ้นบอกว่าเวลาใผบางคนเบื่อเฮา แสดงว่าเขาก่ำลังสอนเฮา หื้อเฮาหื้อเวลากับตั๋วเก่านักกว่าเอาเวลาไปหื้อกับเขา ข้อตี้สาม เปิ้นบอกว่าเวลาใผบางคนมองเฮาในแง่ลบ แสดงว่าเขาก่ำลังสอนเฮาว่า มนุษย์นั้นบ่ได้ผ่อกอย บ่ได้มองกั๋นตี้ตั๋วต๋นแต๊ๆ แต่ตัดสินมั่วๆ ในความผิวเผินของคนนะ ข้อตี้สี่ เปิ้นบอกว่าเวลาใผบางคนเยียะหื้อเฮาผิดหวัง แสดงว่าเขาก่ำลังสอนเฮาว่า อย่าคาดหวังอะหยังจากใผนักล้ำไป ข้อตี้ห้า เปิ้นบอกว่าเวลาใผบางคนทำร้ายเฮาลับหลัง แสดงว่าเขาก่ำลังสอนเฮาว่า อย่าไว้ใจ๋ใผบ่เลือกหน้า ต้องใจ๊เวลาผ่อกอยหื้อนานพอ ข้อหก เปิ้นบอกว่าเวลาใผบางคนลืมบุญคุณ แสดงว่าเขาก่ำลังสอนเฮาว่า อย่าหื้อนักเกินไปกับคนตี้มันบ่คู่ควรตี้จะหื้อ เวลาใผบางคนวิจารณ์เฮาเลอะเทอะเสียๆ หายๆ แสดงว่าเขาก่ำลังสอนหื้อเฮาฮู้ว่า คนตี้มันบ่ดี คนตี้มันบ่มีค่า คนตี้มันบ่มีผลงาน มันทำลายคนอื่นได้นักพอสมควรนะ ข้อตี้แป 8 เปิ้นบอกว่า เวลาใผบางคนหาเรื่องเฮา แสดงว่าเขาก่ำลังสอนเฮาว่า หื้อเฮานั้นใจ๋เย็นกับคนตี้มีจิตใจ๋ต่ำ และหื้ออภัยกับคนตี้มันมีนิสัยต่ำนะ เว้นคนหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาราหื้อไก๋หมื่นโยชน์ นิ่งเสียตำลึงทอง บ่ต้องไปยุ่งนะ บ่ต้องไปยุ่งกับเปิ้น จ้างมันเต๊อะ ปล่อยไป เฮาก็หนีเหีย มันบ่คุ้ม ข้อตี้ 9 เปิ้นบอกว่า เวลาใผบางคนเปลี่ยนไป แสดงว่าเขาก่ำลังสอนเฮาว่า หื้อเฮาเนี่ย เริ่มทำตั๋วหื้อมีคุณค่า อย่าไปสนใจ๋เขา จะไปก็ไป จะอยู่ก็อยู่ แต่ตี้เขาไปเพราะว่าเขาบ่หันคุณค่าของเฮา แต่ถ้าเฮาทำตั๋วหื้อมีคุณค่าเนี่ย เปิ้นจึงกลับมา หรือว่าเปิ้นจึงบ่ไปนะ ข้อสุดท้าย เวลาใผบางคนบ่ฮักเฮา แสดงว่าเขาก่ำลังสอนหื้อเฮานั้นฮู้จักฮักตั๋วเก่า ถ้าเฮาบ่ฮู้จักฮักตั๋วเก่าแล้ว เฮาจะไปฮักใผได้ ท่านผู้ฟัง ต้องฮักตั๋วเก่าก่อน อันนี้เป๋น 10 อย่างตี้เฮาจะต้องขอบคุณ ซึ่งเมื่อเฮาเข้าใจ๋เรื่องนี้แล้วเนี่ย เฮาจะอยู่ในภาวะวิกฤตปัญหานี้ได้ โดยตี้มีความสุข โดยตี้บ่ตุ๊กข์ มองปัญหาเป๋นเรื่องธรรมดา ใผจะเยียะจะใด ใผจะบ่สนใจ๋เฮา ใผจะเบื่อเฮา ใผจะมองเฮาในแง่ลบ ใผจะเยียะหื้อเฮาผิดหวัง ใผจะทำร้ายเฮาลับหลัง แทงข้างหลังนี่เนาะ ใผจะลืมบุญคุณเฮา ใผจะเนรคุณเฮา ใผจะไปเล่าขวัญเฮา อู้เรื่องเฮาไปในตางตี้มันเสียๆ หายๆ ใผจะมาหาเรื่องเฮา ใผจะเปลี่ยนไป ใผจะบ่ฮักเฮา เฮาก็จะบ่ตุ๊กข์กับมัน และขอบคุณว่า เออ หื้อเฮาได้ฮู้ หื้อเฮาได้ปรับตั๋ว หื้อเฮาได้เข้าใจ๋ ท่านผู้ฟัง เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลา เหลือเวลาประมาณสัก 10 กว่านาที ต๋อนนี้จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรท่านผู้ฟังโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาพระอาจ๋ารย์เจ้า โอ้ แน่นอนแน่นใจ๋แต๊ๆ โยมแม่แนะนำตั๋วหน้อย โรงพยาบาลล้านนา โอ้ แน่นใจ๋ทุกประก๋านเลยเจ้า เอา อนุโมทนาโยมแม่ ฟังแล้วม่วนอกม่วนใจ๋ แน่นใจ๋ดีเนาะแม่เนาะ แน่นใจ๋แน่ๆ โดนมาแล้วเจ้า จงยึดมั่นในตัวเอง แต่ก่อนก๋ำขันเข้าวัดก็ไปส่งคนแก่ไปวัดเด้อ อีโด คนละอันศาสนานะ มาถูกกั๋นมา อันโยมแม่กับโยมป้อเข้า ตอนใก้ๆ ก็เข้ามาบ้านนะ มาสอนใจ๋ เป๋นคติสอนใจ๋ตี้ดีเยี่ยมเลย โอ้โห เอา 10 ข้อ 10 อย่างนี่เนาะแม่เนาะ โอ้โห ดีใจ๋เจ้า ธรรมะเป๋นตี้ตั้ง สอนตน สอนคนตั๋วเองเฮาดีกว่าเนาะ ครอบครัวเฮาดีกว่าเนาะ แม่นละแม่ แม่นละ สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ สาธุ ได้ก๋ำลังใจ๋จัดหนัก สายแรกจากเจียงใหม่ จากโรงพยาบาลล้านนา แม่ฟังประจ๋ำ ตึงเจ๊า ตึงแลง ตึงช่วงนี้ ช่วงไหน ช่วงอื่น เอาธรรมะเป๋นตี้จั้งตี้เปิ้ง พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า อันคุณโยมแนะนำตั๋วหน้อย แม่อาจ๋ารย์บ้านโฮ่ง แม่ดีห้วยโทกนะเจ้า เอา เจริญพร จ๋ำเสียงได้ ปี้น้อง ได้ ได้ โยมแม่ตี้อยู่ละปูน โอ้ วันนี้ฟังธรรมะพระอาจ๋ารย์เทศน์มาสอนนี่ก็ได้ความฮู้หลายอย่างนะเจ้า ได้ความฮู้หลายอย่าง ได้ก๋ำลังใจ๋ ได้ข้อคิดเนาะแม่เนาะ เจ้า ม่วนอกม่วนใจ๋นะเจ้า โอ้ อนุโมทนาบุญเน่อ เจ้า ไหว้สานะเจ้า สาธุ สาธุ ได้ก๋ำลังใจ๋จัดหนัก ปี้น้องละปูน สาธุ เจ้า สายแรกปี้น้องเจียงใหม่ สายตี้สองปี้น้องละปูน เรียนเชิญเจริญพร ท่านผู้ฟังโทรเข้ามาได้แต๊วๆ เน่อ ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า แม่อาจ๋ารย์ เจริญพรโยมแม่ แนะนำตั๋วหน้อย แม่ ม่จันเรือนใส บ้านเวียงตะก๋าน สันป่าตองเจ้า สาธุ จ๋ำเสียงได้แม่ แต่ใค่หื้อแนะนำตั๋ว อันโยมแม่มีหยังจะเพิ่มเติมพ่อง 10 อย่างตี้เฮาจะต้องขอบคุณเนี่ย โอ้ บางคนนี่เฮาจ้วยไป จ้วยจะได้ก็จ้างเน่อ เขาตึงหันความดีเฮา แม่นละ เหมือนเอาน้ำเทลงไปในทราย มันหายแวบ หายแวบเนาะ แม่นจ้ะ ทรายบ่ปอแตกข้างหลังเนาะ แม่ เนี่ย แว้งมากัดเนี่ยเนาะ เออ แว้งมากัด แต่ก็ขอบคุณเขา หื้อเขา ตี้เฮาเข้าใจ๋คน ตี้เฮาได้หันคนเนาะแม่เนาะ นะ เจ้า โอ้ อันนั้นแม่อุ๊ย ป้ออุ๊ยเปิ้นสอนไว้แล้ว คนเฮาถ้าบ่ได้สามแดดสามเหมยเนี่ย บ่หันธาตุแท้นะ เออ เนี่ย ของแต๊ละ สามแดดสามเหมยเนาะ คือระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คนนั่นเองเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ สามแดดสามเหมยแล้วเนี่ย เออ ฮู้ความจริงแล้วนะ ได้หันละว่าเป๋นอย่างใด มันอยู่ตวยกั๋นละลูกเนาะ เจ้า บุญฮักษาเนาะแม่เนาะ เจ้า ก็ยินดีเจ้า ไหว้สา สาธุ เจ้า อนุโมทนาบุญแม่จันเรือนใส จากเวียงตะก๋าน สันป่าตอง เจียงใหม่ เรียนเชิญเจริญพรท่านผู้ฟังเนาะ ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ปอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพรเจ้า อันโยมแม่โทรมาจากตางใด อ๋อ แม่ฟังวิทยุเนี่ย แม่เต็มใจ๋ขนาดเลย แม่กวงเจ้า อันอยู่ตางใด แม่อยู่ตางใด อำเภอ จังหวัด อ๋อ อำเภอสันทรายเจ้า จังหวัดเจียงใหม่เจ้า เอา สัญญาณชัดเจนอยู่เนาะแม่เนาะ เจ้า ข้าออกเสียงอะ ข้าวิทยุโทรทัศน์เนี่ย โอ้ วิทยุเนี่ย เจริญพร อันนั้นโทรไปหาป้อจันก่อ อันต๋อนนี้นี่นะ เจ้า ก็ออกอันออกสดเนี่ยแม่ตันอยู่ เนี่ย ฮะ ได้อู้ ต้าน ตัวต้านอู้ว่าใผอู้เจ้า อาตมาภาพนี่แหละ นั่นละ มันออกวิทยุโดยต๋อนนี้นะ ค่ะ แต่ยายถ้าได้ออกวิทยุนะนะ บ่าเดี่ยวนี้นะ ได้แม่ได้ นะ ก็ออกอยู่ ก่ำลังออกอยู่ต๋อนนี้นะ รายก๋านสด ขณะขยายก็โทรไป มันเปิ้น มันจะได้ออกวิทยุ เอาเงียบคนน่ะ อู้ตวยอะ อ๋อ อันมันบ่ตันก็แม่ ช่วงไม้เจ๊ามันก่อ ช่วงไม้เจ๊ามันก่อ อ๋อ มันอย่าง เนี่ย ก่อนหน้านี้อาจารย์พระครูอภิวัฒนวิกรม เจ้า ท่าน เปิ้นถามหื้อฟังนี่นะ โอ้ เต็มใจ๋ขนาดเลยเจ้า ม่วนอกม่วนใจ๋เนาะแม่เนาะ ฟังแล้วมันเข้าใจ๋เนาะ เจ้า อย่างตี้เขาว่า อย่าง เออ ยายเอ้ยนะ ยายบ่สนใจ๋ ยายไปตางหน้าจริงๆ อะ มันต้อง อย่างเฮาบ่ฮับฮู้ก็เข้าในตั๋วเขา แม่นบ่ฮะ ว่าไง แม่นละ แม่นละ พระเจ้าบอก พระเจ้าเล่าหื้อฟังว่าอย่างอี้ เวลาเฮาไปเป๋นแขกไปบ้านเปิ้น เปิ้นยกกับข้าวเฮากิ๋น เฮาบ่กิ๋น กับข้าวก็เป๋นของเจ้าบ้านนั่นนะ หันก่อ เหมือนกับกำว่ากำด่าตี้เปิ้นว่าหื้อเฮา เฮาบ่เอาก็เป๋นของเขาอีกอะ เนาะ เจ้าเขาว่า เจ้าเขาว่า เจ้าอย่างอั้นอย่างอี้นะ เจ้าบ่ฮับฮู้เข้าในโคตรของเขาเลย เออ แม่น เขาบอกกับยายว่า ยายยังบ่เถียงเปิ้น คือขี้คร้านเถียง เฮาถ้าเฮาเถียงกั๋น เอาเผยก้ามาตั้งทำมันก็บ่เป๋น เจ้า แม่นละ แม่นละ อายเจ้าบ้านดีกว่า อย่างนั้น ถูก นิ่งเงียบเฉียบกว่าเสียงดัง นิ่งเงียบเฉียบกว่าเสียงดัง ถ้านิ่งทั้งเงียบเนี่ยมันดีกว่าเนาะ อ๋อ อนุโมทนาบุญเน้อแม่เน้อ เจ้า สาธุ เสียงเนาะ เสียง เอา ถ้ากลับเข้าในตั๋วเขาหั้นน่ะเนาะ สาธุ เจ้า อายุได้ 75 แล้วนะเจ้า ค่ะ เอา อนุโมทนา อายุยืนอยู่ เจ้า สาธุ ขอหื้อแข็งแรงเน้อแม่เน้อ ค่ะ อันนี้เบอร์ตี้ของเปิ้นอู้ตี้วิทยุเนี่ยแม่นก่อ เจริญพร แม่นละ แม่ แม่นละ โทรมาเบอร์นี้เลย สาธุ เจ้า สาธุ เจริญพร สาธุ อัน ค่ะ บางครั้งบางทีเนี่ย ท่านผู้ฟังนะ ก๋าน เปิ้นฮ้องว่าก๋านนั้นตอบโต้เนาะ มันก็เสียเวลานะ คนบ่าเก่าเปิ้นว่า นิ่งเงียบเฉียบกว่าเสียงดัง อี้เหรอ อันนิ่งขยับสลับขย่มนะ ความเคลื่อนไหว เปิ้นว่าอย่างนั้นนะ ก๋านนิ่งก๋านเงียบบางครั้งมันเฉียบกว่าเสียงดัง นิ่งไว้ก็ยังดีกว่าไปโต้ไปเถียง มันก็เสียเวลา วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ ไหว้สาท่านสาธิต เจริญพรคุณโยม โยมป้อโทรมาจากตางใด โอ้ โยมป้อแก่ อัน น้องเบลอะ อ๋อ เจริญพร อันจ๋ำเสียงบ่ค่อยได้ อันเสียงมานั้น โทรศัพท์แหมเครื่องนึ่งนะ มันบ่เหมือนเครื่องเมื่อเจ๊า เสียงก็เลยสีใหญ่ๆ ครับ โยมเบล มีหยังจะเพิ่มเติมบ้างวันนี้ อ๋อ อย่างอาจ๋ารย์ว่านะ เงียบๆ กั๋นนะ สนใจ๋เขา ก็ฟังไปเนี่ยจ้ะ แล้วก็วันนี้ฝนตกก่ออาจ๋ารย์ อันตี้ลำปางนี่เปิ้นบอกว่า 5 โมงนี่นะ ก็ใก้แล้ว ยังบ่มากำเตื้อ ยังแดดเพิ่งลึ่งอยู่เนี่ย แต่ตะวานี้ตกเกิ่งชั่วโมงนี่เนาะ ประมาณช่วงเวลานี้ เผยแพร่เจียงใหม่พ่องเน่อ เจียงใหม่บ่มีเลยอะ อันเดี๋ยวมันก็ไล่ไปละ จากลำปางอย่าสดไปเจียงใหม่ ปล่อยเชื้อมาตางนี้พ่องเน่อ ได้ ได้ เดี๋ยวจะไหลไปตางปู๊น หื้อมันตี้จุ่มได้เย็นเนาะ นะ ฮ้อนมา 2-3 วันแล้วเนี่ย หลายวันแล้วเนี่ย โอ้ อนุโมทนา อดเอา อดเอา เดี๋ยวมันตึงมา ไหว้สานะครับ สาธุ สาธุ โยมเบล อนุโมทนา ผู้พิการทางด้านสายต๋า ปกติโทรเข้ามาประจ๋ำ แต่ว่าโทรศัพท์เครื่องเนี้ย มันแหมเครื่องนึ่ง เสียงใหญ่ จ๋ำเสียงบ่ได้ เรียนเชิญเจริญพรนะ ตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 เดี๋ยวประมาณสัก 4 นาที ได้แหมสักสายสองสาย พอดี มีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการเจ้า อันโยมแม่แนะนำตั๋วน้อย โยมแม่อยู่สันพระเจ้าแดงห้วยยา ปันธิลำพูนเจ้า โอ้ สัญญาณเป๋นจะใดพ่องแม่ โอ้ ชัดเจนดีเจ้า ชัดเจนดีเนาะ วันนี้มีหยังจะเพิ่มเติมพ่อง อันนี้หยังเพิ่มก้า ฟังแล้วมัน โอ้ย มีคติสอนใจ๋ ธรรมบรรยายเนี่ย ถูกอกถูกใจ๋ โอ้ โทรมาหื้อกำลังใจ๋เต๊อะเนาะแม่เนาะ ถูกอกถูกใจ๋ละ อัน เฮามีคนประหลาดนี่ เฮามีไก๋ๆ แสนโยชน์กว่านะ อยู่ใก้ก็จะได้รับความเดือดร้อน ดีกว่าไปยุ่งกับเขา หนีละ หนีนะ ดีแล้ว ถูกแล้ว เจ้า ไหว้ยังไหว้ใจ๋กั๋นนะ ไหว้ใจ๋ตั๋วเก่าก็ยังไหว้บ่ได้เนาะ ไหว้ใจ๋คนต๋ายน่ะ ก็จึงได้มาว่าหยังเนี่ย เป๋นอย่างอั้น เป๋นอย่างอั้น โยมแม่ โยมแม่ยังว่า เออ ยิ้มได้ ยิ้มได้ไปเนี่ย ยังลุ้นไปอยู่ เออ โอ้ อนุโมทนาบุญนะแม่นะ เออ เจ้า ขอบคุณกำลังใจ๋นะเจ้า โอ้ ได้กำลังใจ๋จัดหนัก ไหว้สา เจ้า สาธุ โยมแม่จากบันทิละปูนนะ อนุโมทนาบุญ ได้แหมสายนึ่ง ท่านผู้ฟัง ขอสายสุดท้ายตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 พอดีมีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู อันโยมแม่โทรมาจากตางใด อ๋อ ป่ากล้วยสุพรรณเจ้า อำเภอ อำเภอเจียงใหม่เจ้า อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่เนาะแม่เนาะ เจ้า อำเภอสารภี อ๋อ อำเภอสารภี เจ้า ตี้ต้านนั้นเทศน์มานี่นะ ประสบก๋ารณ์มาหมดอะค่ะ ปะมาหมดเลยเนาะ เอาหมดอะ ก่อนจะถามว่าต้องเปิ้งตั๋วเก่านะ นะ อย่าไว้ใจ๋อะตี้บ่ได้เลยนะต้านว่า แม่น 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 ตั๋วเก่าเนี่ยดีตี้สุด ต้องทำหื้อตั๋วเองเป๋นตี้เปิ้ง และเปิ้งตั๋วเก่า โคตรโค้งก็บ่ได้ เอาหยังไปก็บ่เอาได้อะ มันมีสภาพ มันคนมันตึงยุ่งนะแม่เนาะ เจ้า เอาเฮียนไปเหรอ เออ จะสอนลูกสอนหลานเฮียน ฮัลโหล สายหลุดไป อนุโมทนาบุญนะโยมแม่เน้อ เจ้า ไหว้สาเจ้า ต้านพระครู สาธุ อนุโมทนาบุญ เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลา เวลาหมดพอดีนะ ต้องกราบขอบพระคุณพระเถรานุเถระครูบาอาจ๋ารย์ทุกรูป ตี้มีส่วนร่วมในก๋านออกอากาศส่งกระจายเสียงของสถานี อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา ทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ต้องขออภัยกับญาติโยมตี้โทรเข้ามาแล้วสายหลุด โทรเข้ามาแล้วบ่ได้ฮับสาย เฮาจะปะกั๋นแหมใหม่ ท่านผู้ฟัง ทุกวันพฤหัสบดีตี้ 3 ของเดือน ช่วงเวลา 4 โมงเถิง 5 โมง แล้วก็ทุกวันอังคาร ช่วงเวลาตี 4 จ๋นเถิง 7 โมงแม่เจ๊า ในรายก๋านธรรมาภิวัตน์ วันนี้ต้องเอารายก๋านจากลาท่านผู้ฟังตังหลายไปก่อน สัพพะพุทธัสสะ อานุภาพของพระสังฆเจ้า สัทธา โสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จ จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป๋นนิจเทอญ เจริญพร